바늘 김명희 갈치를 손질한다. 마지막까지 바다를 끌고 다녔을 꼬리와 수중의 속도를 재단하던 지느러미를 자르다 보니 낚싯바늘이 한쪽 눈알을 통과한 채 단단히 박혀있다. 턱뼈 깊이 잘 빠지지 않는 날카로운 바늘을 더듬는데 사망한 노숙자 소녀의 신혼을 찾는 속보가 흘러든다. 어느 소녀의 희망도 야행성이었을까? 낚싯배의 현란한 불빛을 따라 위로 위로 먹이를 찾다 걸려든 갈치처럼 어느 날 길가 화단에서 발견된 채 더는 기척이 없다. 세상의 불행이나 가출의 행방들은 치명적인 어둠 쪽으로 엎질러지게 마련인지 아침이면 봉지에 담긴 사늘한 유품처럼 구겨진 절망 몇 장 들춰질 뿐 소녀의 성장 안쪽에 깊숙이 박힌 바늘을 수습하는 일이란 뒤늦은 후회일 때가 많다. 캄캄한 밤 아직 덜 자란 지느러미를 달고 거리를 배회했을 초경의 꿈이 몸 곳곳에서 멍든 얼룩으로 피어나고 모자이크 된 몇 개의 진술이 상한 울거품처럼 부글거린다. 아직 귀가를 완성하지 못한 딸아이의 전화 속 행방을 살피며 쉽게 밀봉되지 않는 비린내를 내다 놓고 돌아서는 오후 번쩍 잘못 들른 햇살 한 마리 낚시 바늘에 걸려 퍼더인다.